నా ఫ్రెండ్ ఒకడు అన్నాడు, నువ్వు ఉన్న పరిస్థితిలో అమ్మాయి నీకు అవసరమారా అని. ప్రాక్టికల్గా చూస్తే వాడు చెప్పింది కరెక్టే. నా దరిద్రంలోకి తనని లాగడం కరెక్ట్ కాదు, కానీ తన్ని నా ప్రపంచం. మన లైఫ్లో లో ఫేజ్లో ఉన్నప్పుడు మనల్ని మనమే నమ్ముకోలేని టైంలో అమ్మ నాన్న పక్కనే ఉంటారు. పాపం వాళ్ళకి తప్పదు. కానీ ఆ అమ్మాయి మాత్రం వేరే. నువ్వు ట్రై చేయి, నువ్వు చేయగలవు అని చెప్పింది. నా దరిద్రం చూసి సేఫ్ సైడ్ తీసుకోవచ్చు, నిశ్శబ్దంగా వెళ్ళిపోవచ్చు. కానీ తను అలా చేయలేదు. నువ్వు ఏం చేయాలనుకుంటున్నావో చేయి అని నాకు ఒక స్వేచ్ఛ ఇచ్చింది. ఇప్పుడు నేను మధ్యలో ఆగిపోతే ఆమెను వదిలేసినట్టు కాదు, తను నా పైన పెట్టుకున్న నమ్మకాన్ని చంపేసినట్టే. ఈ రోజుల్లో నమ్మకం లేక వదిలేసే వాళ్ళు ఎక్కువ. అలాంటి టైంలో తను నా పక్కనే నిలబడింది. నిజంగా ఆమె నాకు దేవతే. నాకేం లేకపోయినా నన్ను నమ్మిన ఒక్క మనిషి కోసమైనా నేను నిలబడాలి. ఎందుకంటే ఎన్ని రోజులు ప్రేమించామన్నది పాయింట్ కాదు, ఇలాంటి టైంలో కూడా నా పక్కన నిలబడే మనిషి దొరకడం నా అదృష్టం. నిజంగా ప్రేమించే అబ్బాయి కోసం నిలబడే ప్రతి అమ్మాయి దేవతే.